ডুমডুম টেনাও। রোজা মাস আইতে মাত্র কি কুনু বাদি গান বাজনা নাই, কুনু বাদি গান বাজনা নাই, কেউ গান টান বাজায় না। রোজা মাস আইছে মাত্র কি আর কিতা করমু, নিজে নিজেও একটা গান গাইলাই। কে দিল পিরিত না, গান গাওয়ার আগে তো বাজনা দে, মুখ দি বাজনা দিলে দুম টাকা তাকি দুম, দুম টাকা তাকি দুম, দুম টাকা তাকি দুম, দুম, দুম টাকা তাক, ডুম ডুম টেনাও। কে দিল পিরিতির বেড়া লিচুর বাগান, ডুম ডুম টেনাও। কুনু বাদি কুনুগু নাই, এগু মানষর বাচ্চা নাই, এগু মানষর বাচ্চা নাই। দেখি, বাক্কা দিন মতো গান হুনছি না। আইছি না রে, আমার খেত খাইতে, অত কষ্ট কইরা লইছি। রোজার দিনে বকরি রাখাইতে রাখাইতে শেষ আমি। মানষে বুঝে না, কত কষ্ট কইরা রই আর কত কষ্ট কইরা কাম করি। হায় রে মানুষ রে, খাইলিরা রে, খাইলিরা, খাইলিরা। দিল, ওটা মারিল দেখুন, জানি, জানি, তাই হয়, জানি, তাই কিতা কইতাম। তারা বুবা আমি তারা কিতা করতে। মানষে আমার ধান খাওয়াই দিল বকরি দি, মানষে কিতা কইতা রে বসেন, অত কষ্ট কইরা ধান ফলাইছি। ডুম ডুম টেনাও, বকরি ধান খাইলিছে। মাইর লাগা, মাইর লাগা, মাইর লাগা, মাইর লাগা, রোজা মাইয়া দিন, মাইর লাগা, মাইর লাগা, মাইর লাগা। কিতা করতাম, মানষরে কিলা বুঝাইতাম? দিন দিন আইনিয়া ধান খেত করলাম, আর অখন কে বকরি দি খাওয়াইলিরা। আল্লাহ নসিব। বকরি তো আছাড় মারিলে না কেনে? এ শয়তান, তুই কইতে গেলি রোজা মাস জানো? ডরাইস না, ডরাইস না। 12 মাসর মাঝে 11 মাস তোর লগে থাকি। ই সময় তো কুন্তা অয় না, আর অনকে এক মাসর মাঝে দেখিয়া ডরাইস। যে বেশি আইছে ডরাইবো না নি মানুষ। এই রোজা মাসে শয়তান দেখে বান্দা, তুই আইলে কিলা? তোরে তারা ছাইড়া দিল কিলা? আমার তারা নিতে পারছে না, গাড়ির জাগা অইছে না, এর লাগি আমার তারা নিতে পারছে না। অনকে এ তোর জমিনর যেনে ধান খাইছে বকরিয়ে, যেনে ধান খাইছে তোর জমিনর, তুই গাইল দিছত নি? না, গাইল দিছি না, রোজা মাসে দিন ইতা পারে না। দূর তো ফালাইয়া তোর রোজা, গাইল দিছত না বেটা, তোর অত কষ্টর ধান খাইলে আর বকরিয়ে। গাইল দে, গাইল দে, গাইল দে। খাইলে আমার খার, তোর খার নি, তোর কথায় আমি গাইল দিলাইতাম? হরিল তাই, না দিমু একটা। এই, ও বাবা, ও বাবা, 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 রাগ করিস না, রাগ করিস না। তোর কথায়। গাইল দিতে পারস না, বালা কথা। ছাগলর ঠেঙ্গো ধইরা ওলা আছাড় মারিলে না কেনে? আমার লগে কার ছাগল গো? তোর লগে আমি গাইল দিলাম না, তোর কথায়। তুই শয়তানের কথায় আমি গাইল দিতাম না, ওগুলো। ওই শ্রেণী, ওই শ্রেণী, আমি দিতাম না। মারিলে নি বেটা বে আমারে, আইলাম তোর উপকার করা। তোর বেটা বিবেক নাই বেটা বে তোর। তুমি বেঙ্গর উপকার করা। তোর উপকার করা। তুমি আমারে আইছো গুনাহগার বানাইতায়, গুনাহগার বানাইতায়। রোজা মাইয়া দিনো আমি গাইল দিতাম চাই না, তুমি দূরে গাইল দিতে চাই না। আমি তোমারে ধরে ফালাই দিম জমিন। আমি কইছি নি তোরে গাইল দেবার কথা? আমি কইছি আমার লগে আয়, দেখি কার ছাগলটা ঠেঙ্গো ধরি আছাড় মারি দিবে না, আইও। ছাগল ইগু বুবা পানি, ইগুরে মাই যায়, ইগুরে মাই যায়। ওই। খবরদার শয়তান, শয়তান, তুই আমার লগে আইবে না। আর না, এই ইতিহাসে নয়া নাম লেখাইলি, রেকর্ড করিলি, শয়তান মারিলি, শোন মজিদ মিয়া। গাড়ি নিমু, ভাই যা, ভাই যা, আমার লগে আইবে না, চাই, খবরদার। বুঝছস নি, তুই চিনস নি আমারে, আমি মজিদ মিয়া। যা, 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 বুড়া যা। তোর লাখান কত, কত বুড়া দেখলাম, ডুম ডুম টেনাও। তোরে ধরতাম পারছি না, ওকে বাদে ধরবো মানে ডুম ডুম টেনাও। গেলা জানোই। যাই কি নামাজ কান্দা হই যায়। এ মজিদ, ওরে মজিদ। বন্ধু, শয়তান, শয়তান। নামাজও পড়া যাইবে না, আমরা তোরা সুখ দুঃখর গপ করি, তোরা দুস্তি। তোর লগে কিতা দুস্তি করতাম? আর ইতা ইতা করবা নি জ্বালান, তুই ইতা হিজড়া যে শয়তান নি। আমি কিতা একলা করছি নি? এখন যেন তুইও করলে ওলা ওলা বন্ধু রে। পাখনা কুনানোর বুড়া। ইয়ে কর, সামনে নামাজো যাইবা, ভাই যায়, ভাই যায়। আমার লগে আয়। তোর লগে কই যাইতাম? অনুবা, তোর সাল্লায় কিতা আমি পড়ি যাইতাম নি? কই যাইতাম তোর লগে? আজান অইছে, আমি নামাজো যাইতাম। তোর সাল্লায় আমি পড়রা নাই, মজিদ মিয়া। কঠিন জিনিস, বুঝছস নি? গেলে না নি, ও তোর কিল মাইরা মারি ফালাই দিম। চিনস নি আমার? শয়তান মাইরা রেকর্ড করি নিমু আমি। রোজা মাসে রোজা রাইখা মজিদ মিয়া শয়তান মারছো, ইখান দুনিয়া হকলে চিনবো, জানবো। আমি মারমু তোর শয়তান, মারি দিমু আমি। যাইতাম। এ মজিদ! ও হারামজাদা, আমার নাম ধরিয়া বাটা, এ গেলে নি, গেলে নি, এ গেলে নি, এ গেলে নি। এই তো আমার তার সাল্লাত ফালাইছে। শয়তান, ও শয়তান, হিজড়া শয়তান। দিছি জুতা দিবে এই লইয়া। বেহা অইলে আইবো, আর হায়ার গলা অইলে আইতো না। এটা শয়তান আরবার আইবো আমার অত অত ফালা দিলে। তাই কি? ইয়াল্লা, আমার কোনটা হইছে? হে আমার যত সময় নষ্ট করছে। বন্ধু, বন্ধু, কি খবর? ডুন ডুন টেনাও। বন্ধু, বন্ধু। তুই কিতা বে? বন্ধু, তোর বন্ধু বে, তোর বন্ধু। আমার বন্ধু কিতা? তোর বন্ধু বে। 4-5 দিন আসলাম না। আচ্ছা, গজল বাজাইস না, গজল তোর কানর মাঝে বেদনা করবো, গজল বাজাইস না। ডুম ডুম টেনাও, তুই চিনছত না নি? বন্ধু বে, বন্ধু, আমি তোর লগে, বন্ধু তো ইলান না বেটা। আমি তোর লগে সব সময় থাকি রে বন্ধু। দেখলাম না দেখি আর কোনোদিন। হ্যাঁ? দেখলাম না দেখি। ও হুনো, তুই যে হামেশা আমার দেখস, আমরা দুই বন্ধু হামেশা কত কাম করি, এক লগে গান বাজাই, নাচি, আর বেটির গাছো ইটাইলাই, শাকের মারা হান্ডিত গা মুখ দিলাই। আমরা দুই বন্ধু। তোর আর পাইলি না, রে, রে। ডুম ডুম টেনা, বন্ধু বে, বন্ধু, গাইল, গাইলে তো, অখন কিতার গাইল দিছো কি? ওলা আমরা 12 মাস সকলটা গাইলাই, দুই না রে, ও না, ইলান না আমি। এই যে বন্ধু ভাই, হুন না দা। আর কিতা ক? হ্যাঁ? ক। তোর লগে দেখ আমার ভালা একটা সম্পর্ক, বন্ধু, আমরার লগে বন্ধুর সম্পর্ক। আর লগে দেখ, তুই আমারে যখন তুই চিনতে না, তে তুই মাতলে না নে। আর আমি যখন তোরে চিনতাম না, আমি তোর কান্দাত আইলাম না। আমরার লগে ভালা একটা বন্ধুর সম্পর্ক, বুঝছত বন্ধু? কিতা করস? গজল নি? হ্যাঁ। গান লাগা, গান, না, গান, গান। তোরা না ফরমান না, আমি গান দেখি না। এরে বন্ধু, কিতা মাতস? ধুর। না, আমি গান লাগা বন্ধু, গান লাগা। আমি গান দেখি না, তাই নাকি? ধুর বন্ধু। তা এখনো। এ বন্ধু, হুনো ভাই। ও। আজান কোন সময় পড়বো? আজান তো আরো 2 মিনিট আছে, অখন যাইমু গি নামাজো আমি। ধুর বেটা, 2 মিনিট আছে, যাইবে কি নামাজো? তুই তো অনো বেড়াছেড়া লাগি দিরে, তুই বাঘ গা কই দিবে? কেনে? হ্যাঁ? আমি নামাজো যাইতাম, মানে আল্লাহর মসজিদো যাইতাম, গিয়া নামাজ পড়তাম। একবার কথা, ডুম ডুম টানাও। ইতা পারি না রে, আমি। হ্যাঁ, হ্যাঁ, বন্ধু, ইতা পারি না। বন্ধু। না। আ, বন্ধু। ও, যাইরাম গি। বন্ধু। ওরা তা খায় না, তুই মতো যাইরাম গি আমি। ওই দে, ওই দে, ওই দে। অনকে যেলা গাইল দিছ, আমরা ওলা কিন্তু গাইল দেই, না। সকলরে গাইল দেই। ওই আমার নামাজর টাইম অইছে, আজান পড়ি যিবো, অখন মসজিদো গিয়া আজান দিতাম আমি। হ্যাঁ, মসজিদো গিয়া আজান দিতে তুই। একটা গান লাগা, এখন না, গান শুনি। আমার ফোনো গান নাই রে। না, নাই আমার ফোনো। ওই যে বন্ধু, বড়ই, বড়ই। আমি রোজার আর বড়ই খাইতাম না আমি। তুই খাস না বালা কথা, আদলা দি ইটাইলা, আদলা দি ইটাইয়া লইলা, বাড়িত নিবে নি, ইফতার পরে খাইবে নি। আইলান গুণ অইবো আমার, আমি যাইরাম গি। না, এ বন্ধু। তুই তোর খাওয়ার ইচ্ছা অইলে খাইলা, তাই আমি যাইরাম। না, আয় বন্ধু, আয়, আয়, নামাজর সময় অই যায়। দূর বন্ধু, আয়, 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 আয় বন্ধু, আয়। আয়। তো ওরা আবার ডুম ডুম টানাও, এই একটা ইটা মারলি ভাই। দূর মিয়া সারত, আমি নামাজো যাইতাম 100 বার কই হুনো না নি। ডুম ডুম টানাও। ডুম ডুম টানাও, ইটা কইলে অইবো নি, আমি নামাজো যাইতাম। এ বন্ধু, বন্ধু, এ বন্ধু, হুন, আমার কথা হুন। ও, আবার আইছো নি তুমি? বন্ধু। বন্ধু, তুমি মিয়া দূর রও মিয়া, আবার আইছো তোমারে। এ বন্ধু, হুন। খালি রমজান আমার কথা, ওই দে বন্ধু, ওই দে, ওই দে, যে সুন্দর হাড়ি বন্ধু। ই তাও কার কথা আনতে তৈছে না, বাকি ইটা মারি। ওই দে, ওগো, ওগো তৈছে, বাকি বইতো, ওই একটা না, মিয়া, তোমার জান্নাত পড়ে, আমার নামাজ তুই একটা ইটা মারি দে বন্ধু, একটা ইটা। তোমার জান্নাত না, ও, তোমার জান্নাত না, তোমার জান্নাত না। ডুম ডুম টানাও। তাই আমার নামাজ অই না। আমি এ বন্ধু। বে, তুই বে, তা। বন্ধু, এ বন্ধু, বন্ধু রে, এ বন্ধু।